তাল্লা হদ্দে অবা, যেদিন তুমি এসেছিলে ভবে, কেঁদেছিলে তুমি, হেসেছিল সবে। এমন জীবন তুমি করিও গঠন, মরিয়া হাসিবে তুমি, কাঁদিবে ভুবন। বড় গরি সুবহানাল্লাহ। হুজুর, সাগর ইয়ান দেইলে তো ডর লাগের। মগনামা ঘাডত্তুন লক্ষ লক্ষ মানুষ যাদ্দে, সুন্দর একটা নৌকা বানাইয়া, সেই নৌকাতে পাল তুলিয়া যাব আমি বঙ্গোপসাগর পাড়ি দিয়া, যেথায় আমার মালেক শাহ আছেন শুইয়া। বড় জোরে সুবহানাল্লাহ। যেথায় আমার মালেক শাহ আছেন শুইয়া, সুন্দর একটা নৌকা বানাইয়া, সেই নৌকাতে পাল তুলিয়া যাব আমি বঙ্গোপসাগর পাড়ি দিয়া, যেথায় আমার মালেক শাহ আছেন শুইয়া, যেথায় আমার মালেক শাহ আছেন শুইয়া। মারহাবা ইয়া, মারহাবা। হুজুর, এই রহম সাগরত যাই মানুষ কুতুবদিয়ার জমিনর মাঝে যাইয়েনে হাঁদের দে, হুজুরর দরবারে যাই জিয়ারত গরের, হুজুরত্তুন ফয়েজ, আজমত, বরকত হাসিল গরের। সুবহানাল্লাহ। ঠিক না বেঠিক অবা? অলি অলর দরবারর মাঝে রহমত আছে না নাকি নাই? আঁই হইদ্দে ন, আল্লাহ হদ্দে কোরআন শরীফর মাঝে, ইন্না রহমাতাল্লাহি করিবুম মিনাল মুহসিনিন। বড় গরি হন সুবহানাল্লাহ। আমার আল্লাহ বলেন, আমার যারা নেককার বান্দা আছে, ওই বান্দাদের পাশে আঁই খোদার রহমত। ও ভাইঅল, এতাল্লাই আল্লাহর ওলি অলর সোহবতত যন, আল্লাহর ওলি অলর দরবারত যন, আল্লাহর ওলি অলর মাজার শরীফত যন। আঁরা ইয়ান বাধা ন দিয়ুম, অনে মাজারত যন, জিয়ারত গরন, ইয়ান দি হুজুরর উসিলা দিয়েরে আল্লাহর দরবারর মাঝে যিয়ান চাইবন, ইয়ান ফাইবন। কিয়া এডে রহমত আছে। বড় গরি হ, সুবহানাল্লাহ। বাহ, এরকম সাগরর মাঝে জাহাজ পর্যন্ত ডুবি যার গই দে। আঁর মালেক শাহ, আঁর বাবাজান কেবলা, আমার গৌসে মুখতার খাদেমরে হই দিয়ে দে, ও খাদেম, এই কুল গাছর মাঝে রশি বাঁধিয়েরে টানো। আর ওইদিকে দেখা যার ওই শিপ ইয়ান, জাহাজ ইয়ান ফানিত্তুন উপরে উডি গিয়ে গই। বড় গরি হন সুবহানাল্লাহ। ইবা এক জাগাত বইয়েরে বিয়াগ্গিন দেখের নাকি ন দেখের? ই মর্তবা হাসিল গইজ্জে দে অবা। অনে মালেক শাহ হুজুরর আর গৌসে মুখতারর যখন জীবনী ফরি চাইবন, মনে গইত্তে লাইগ্গন দে ইবা কেন সাধারণ মানুষ ফাল্লা, হত বড় আলেম হইত ফারন নি? যার সিনার ভিতরে জাহিরি বাতিনি এলম আছিল দি, জাহিরি এবং বাতিনি এলমর এত বড় আলেম আছিল দি। হাফেজ মাওলানা কারি নূর হুসাইন বয়ান দেদ্দে, হদ্দে আঁই যেই সমত মালেক শাহ বাজির দরবারত গেলাম, হুজুরর কদমত আছিলাম দে, হদ্দে হুজুর আছিল দে আঁর উস্তাজ, আঁই আছিলাম দে ছাত্র, হুজুরর খেদমত গইজ্জি দে, হুজুরর সেবা গইজ্জি দি। আঁর বাবাজান কেবলা, আমার গৌসে মুখতার বারবার হইতো দে, ও কারি নূর হুসাইন, ইয়ান দি একটু গরি বইয়েরে কোরআন শরীফ তেলাওয়াত গরন চাই। এনি বা কোরআন শরীফর তেলাওয়াত যখন শুরু গইত্তো, আল্লাহর ওলি অল কিভাবে ধ্যানমগ্ন অইতো? হদ্দে ইতারা দুনিয়াদারি বেয়াগ্গিন ভুলিয়েরে আল্লাহর মহান দিদারত যাইতই দে। ও কারি নূর হোসাইন, অনে কেনে বুঝিত ফাইজ্জন? হদ্দে আঁরা যখন কোরআন শরীফ তেলাওয়াত গরিবাল্লা হই, 18 নম্বর পারার ভিতরে যিবা সূরা নূর বলি হয়, এডে উগ্গা আয়াত শরীফ আছে দে, আল্লাহু নুরুস সামাওয়াতি ওয়াল আরদ। হদ্দে আয়াত ইবি ফরি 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 যাইতে যাইতে যখন নুরুন আলা নূর, এতটুকু যখন আঁই তেলাওয়াত গইত্তাম, হদ্দে আঁই কোয়ালর চোখ দি দেইক্কি দে, আমার বাবাজান কেবলা, আমার মালেক শাহ বাজি হঠাৎ গরিয়েরে ধ্যানমগ্ন অই যাইতই দে, এমন ভাবে আল্লাহর মহান দিদারত যাইতই দে, দুনিয়ার লই ইবার লই হনো তাআল্লুক নাই, সম্পর্ক নাই। আঁই কোরআন শরীফ তেলাওয়াত গরতে আছি, ইবা আঁর ইক্কো ন ছার, হঠাৎ গরি ধ্যানমগ্ন অই গিয়ই। এইভাবে ঘন্টার পর ঘন্টা যাইতই দে, অনেকক্ষণ পরে হঠাৎ গরি হুঁশ যখন আই যাইতই, আঁরে হইতো দে, ও কারি নূর হোসাইন, ইক্কিনি তেলাওয়াত শুরু গরো। বড় গরি হন সুবহানাল্লাহ। এই রকম আঁই দেখিলাম, হদ্দে আসরর নামাজর মধ্যে হুজুরে হদ্দে আঁরে অজুর ফানি ঢালি দঅ। আঁই অজুর ফানি দির, হুজুরে অজু বানার, আসরর নামাজ আদায় গরিবো। মনে গইত্তে লাইগ্গন দে মালেক শাহ বাজি নামাজ ন ফরে ফাল্লা। ও ভাই, পাঁচ ওয়াক্ত নামাজ তো, ফরজ নামাজ তো ফরিগি ফরিগি, পাশাপাশি নফল এবাদত গইজ্জে দে, নফল নামাজ ফরিগে দে, কোরআন শরীফ তেলাওয়াত গইজ্জে দে, জীবনী ফরি যনগই, মালেক শাহ বাজির মা বাপ দুনোজনও হাফেজ আছিল, আলেম আছিল, মাও হাফেজা আছিল, আলেমা আছিল। বড় গরি হন সুবহানাল্লাহ। কুন্ডিল্লা নেককার মানুষর ফেডত আইস্যে দে, এত বড় উগ্গা আল্লাহর ওলি, আঁর মালেক শাহ বাজি। হদ্দে আসরর নামাজর টাইমত আঁই যখন অজুর ফানি ঢালি দির, হুজুরে অজু বানার, হদ্দে অজু বানাইতে বানাইতে এনে ফাও মুবারক যখন ধৌত গরের, হদ্দে ফা এক্কান ধুই ফেলাইয়ি, আর এক্কান ধুইবো দে এনগরি তুইল্লি, তুইল্লি দে এদ্দুর মাঝে আঁই অজুর ফানি ঢালতে আছি, হুজুর ধ্যানমগ্ন অই গিয়ই, হুজুরর লই দুনিয়ার আর হনো সম্পর্ক নাই। এমন ভাবে ধ্যানমগ্ন অইয়ে দে, আঁই মনে গইজ্জি দে হুঁশ ইয়ান আর দুনিয়ার দিকে ফিরি ন আইবো। আঁই চাইতে চাইতে ইয়ান দি অপেক্ষা করতেছিলাম। আঁই কারি নূর হুসাইন অপেক্ষা গইত্তে গইত্তে প্রায় বেল ডুবিগর আগে আগে, মাগরিবর আগে আগে হযরতে মালেক শাহ বাজি হঠাৎ গরি এনে মাথা মুবারক ইবা লারি হদ্দে, ও কারি নূর হুসাইন, ইক্কিনি আঁরে ফা ধুয়াই দঅ। বড় গরি হঅ, সুবহানাল্লাহ। ইতারা ধ্যানমগ্ন অই যাগই দে, খোদার জগৎ, খোদার খোদায় বিয়াগ্গিন চাই ফেলার দিয়া। দেখে নাকি ন দেখে? বিয়াগ্গিন দেখে অবা, আল্লাহর ওলি অলরে এতিন পাওয়ার ক্ষমতা দিয়ে দে। এতাল্লাই এমন এমন এখনো মুরব্বি অল দুনিয়াত বাঁচি আছে, যারা মালেক শাহ বাজিরে জীবিত দেইক্কে দে। হদ্দে হুজুর, আঁরা মনে মনে নিয়ত গইল্লাম দে, এ বছর যদি আঁরা ভোটর মাঝে মাছ ফাই, আঁরা হুজুরর দরবারর মাঝে যাইয়ুম, হদ্দে হুজুরর দরবারর মাঝে দুয়ো ছাগল দিয়ুম বুলি হই হাদিয়া নজরানা। আঁরা ইয়ান মনে মনে নিয়ত গইজ্জি, মাছও যখন আল্লায় মিলাই দিয়ে, ওই দুইটা ছাগল আঁরা ভোটর মাঝে তুলি এনে যখন আগিলার মাঝে বাঁধি রাখিলাম, ওই ভোটর কেবিন ঘরর ভিতরে আঁরা অবস্থান গরির। হদ্দে এখনো পর্যন্ত কুতুবদিয়ার জমিনর মাঝে পৌঁছি ন ফারি। পাশাপাশি যঅনর পরে দেখা যাদ্দে ভোটর মাঝে ছাগল উগ্গো। কিরে, আঁরা তো লইলাম দে ছাগল দুয়া, এডে উগ্গো দেখা যার। হদ্দে কেবিন ঘরত্তুন বাইর অনর পরে দেখা যাদ্দে আর উগ্গো ছাগল ওই ভোটর নিচদি ইবে ঝুলন্ত অবস্থায় আছে। ফাঁস খাই ফেলাইয়্যে, ছাগল ইবা মরি গিয়ে, জিব্বা পর্যন্ত বাইর অই গিয়ই। আঁরা টের ফাইলাম দে, কেবিন ঘরর ভিতরে যখন অবস্থান গইজ্জি, এইদিকে ছাগল দুনু উগ্গো আর উগ্গোর লই এইভাবে যখন লড়াই শুরু গইজ্জে, ইবে ইবেরে মারিয়েনে ভোটত্তুন ফেলি দিয়ে দে, এ হতাল্লাই ফাঁস খাই মরি গিয়ে গই। আর হনো ফায়দা নাই, যিবে মরি গিয়ই, ইবেরে সাগরত ফেলি দঅ। এন হইয়েনে হদ্দে ইবেরে আঁরা সাগরত ফেলাই দি। যিবা জীবিত ছাগল আছিল, ইবা লইয়েনে কুতুবদিয়ার জমিনে, অবা অনে ন যাইলে মোবাইলে চঅন না, লক্ষ লক্ষ ভক্ত হাঁদের দে কুতুবদিয়ার জমিনর মাঝে, এডে অবা গরু অইতো লই, মইষ অইতো লই, ছাগল অইতো লই, ভক্ত অলে যাইয়েরে হুজুরর দরবারর মাঝে হাদিয়া দের, বড় গরি হন সুবহানাল্লাহ। আজিয়া অনরা হইতে লাইগ্গন দে, আল্লাহ, হযরতে ইদ্রিস শাহ রহমতুল্লাহ আলাই, এইভাবে হযরতে জিয়স ফকির রহমতুল্লাহ আলাই, হযরতে আমিন খাঁ শাহ রহমতুল্লাহ আলাই, এইরকম আল্লাহর দামি দামি বন্দা অল যখন দুনিয়াত্তুন যাগই, ভক্ত অলে হাঁদে, জিয়ারত গরে, ইতারার লাই ফরিয়াদ গরে দে, ও আল্লাহ, ইক্কিনি দরজাতরে বুলন্দ গরি দঅ, তাদের ফয়েজ বরকত আজমত আঁরারে দান গরো। এন হই হই আল্লাহর ওলি অলর মাজারত যাদ্দে, ইতারার দরবারর মাঝে হাজিরা দেদ্দে। ও দুনিয়ার মানুষ, হদে ছাগল ইবা সাগরত ফেলি দিয়েনে, যিবা জীবিত ছাগল আছিল, ইবা লইয়েনে আঁরা মালেক শাহ বাজির দরবারর মাঝে উপস্থিত অইলাম। ভিতরত্তুন আওয়াজ আইয়ের দে, ও হাদেম, যারা আইয়ের তারারে হই দিবা দে, ছাগল উগ্গু লইয়েরে আঁর দরবারর মাঝে ন ঢুকে ফান। হদে হুজুর, কি হইতাম, হারে হইতাম? হদে যারা বোডত্তুন লামিয়েরে একটা ছাগল লই আঁই মালেক সাবর দরবারর মাঝে ঢুকের দে, ইতারারে হই দঅ গই, ছাগল দুনুয়া লই আইবার লাই। বড় গরি হঅ, সুবহানাল্লাহ। ইন আল্লাহর ওলি অলরে আল্লায় কি পাওয়ার ক্ষমতা দান গইজ্জে চঅ না বা। ওলি অলর হতা কোরআন শরীফত আছে না নাকি নাই? অনরা হইবান দে নাই ফাল্লা। ওয়া আল্লাহ বলেন কোরআনুল কারীমের ভিতরে, ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون। ও বান্দা, সাবধান, সতর্ক। ভালা গরি শুনো, আমার ওলি যারা আছে, তাদের কোনো ভয় নাই, খৌফ নাই, তাদের কোনো টেনশন নাই, চিন্তা নাই। তো হুজুর, এন্ডিল্লা ওলি আছে দে, ওলির এক্কান ঘটনা আল্লায় হইয়ে দে কোরআন শরীফত, এত্তুন এক্কান আঁরারে উনন না, বুঝাই দন না, তারপর আঁরাত্তুন মানতে আর হনো হষ্ট ন অইবো। 19 নম্বর পারা, হযরতে সুলাইমান আলাইহিস সালাতু ওয়াস সালামে হদ্দে, মুলকে ইয়ামনত যাই, সাবা শহরত্তুন বিলকিস রানীর সিংহাসন ইয়ান আঁর দরবারর মাঝে, অর্থাৎ সুলাইমান নবী তখন ফিলিস্তিনর মাঝে, মুলকে ইয়ামনত্তুন এই বিলকিস রানীর সিংহাসন ইয়ান আঁর দরবারর মাঝে হনে আনি দিত ফারিবা? এন হইয়েরে قال عفريت من الجن, জিন জাতির ভিতরে উগ্গো দুষ্ট জিন মাতি উঠ্যে। হুজুর, ও সুলাইমান আলাইহিস সালাতু ওয়াস সালাম, আঁই আনিত ফাইজ্জুম। সময় হতন লাইবো? أنا آتيك به قبل أن تقوم من مقامك। অনর যিবা মজলিস চলে, অনর যিবা বৈঠক চলে, ওই মজলিস ইবা শেষ অইবার আগে আগে কিতাবের মধ্যে রেকর্ড আছে, আঁর সুলাইমান নবীর মজলিস চলতো দে সকাল থেকে দুপুর পর্যন্ত। হদ্দে এত লম্বা সময় লাইবো দে ইয়ান আনতে? হদ্দে জি, দরকার নাই। ইয়াত্তুন বড় আরো দ্রুত হনে আনি দিত ফারিবা? এন হইয়ের আল্লাহর ওলি অলর ভিতরে একজনে ডাক মাইজ্জে, قال الذي عنده علم من الكتاب, যার সিনার ভিতরে কিতাবর এলম আছিল দে, এডিল্লা একজন আল্লাহর ওলি আঁর সুলাইমান নবীরে হর, হুজুর, বিলকিস রানীর সিংহাসন ইয়ান অনর কদম মুবারকত আঁই আনি দিয়ুম দে। ইবার নাম কি হইত ফারন নি? হযরতে আসিফ ইবনে বরখিয়া আলাইহিস সালাম। নবী ন আছিল, ইবা আছিল দে আল্লাহর ওলি। সুলাইমান নবী জিজ্ঞাসা গরেদ্দে, ও আসিফ ইবনে বরখিয়া, বিলকিস রানীর সিংহাসন ইয়ান আঁর দরবারর মাঝে আনতে অনত্তুন হতন লাইবো? জিনে হইয়ে দে, অনর মজলিস শেষ অইবার আগে আগে আনি দিয়ুম। অনত্তুন হতন লাইবো? হুজুর, আঁর হাছে হতন হনো শব্দ নাই। হদে কেন হতা? قبل أن يرتد إليك طرفك। হদে চোগর এই পলক ইবা মারতে যেতন লাগে, এর আগে সিংহাসন ইয়ান অনর দরবারর দরবারর মাঝে আনি দিয়ুম দে। বড় গরি সুবহানাল্লাহ। কোরআন শরীফত্তুন দলিল দিতে অবা, মানতে হনো বেকওয়াস লার নাকি? কোরআনর দলিল। হদ্দে অনত্তুন সময়র ভিতরে আনি দিত ফারিবন? হদ্দে জি। যখন অবাজি এরে চক্ষু বন্ধ গরি, ফালাম্মা রাআহু মুস্তাকিররান ইনদাহু। সুলাইমান নবী চক্ষু মুবারক খুলিয়েরে দেখেদ্দে বিলকিস রানীর সিংহাসন হুজুরর সামনে। ওমা! কেনে সম্ভব? আসিফ ইবনে বরখিয়া জোয়াব দেদ্দে, ক্বালা হাযা মিন ফাদলি রাব্বি। হুজুর, এগিন এরি আল্লাহর ওলি অলরে আল্লায় দিয়ে দে ক্ষমতা। বড় গরি হঅ, সুবহানাল্লাহ। এতল্লা আল্লাহর ওলি অলর পক্ষে আঁরা আছি নে নাকি নাই? তো ওলি বনতে চাইলে এবাদত লাইবো না? এবাদত ছাড়া ওলি অন সম্ভব নয়। তো বেগ্গুন বলিয়ে বই থাইক্কুম দেরি। তাহলে কি অবা এবাদত গরিবাল্লা চেষ্টা গরন। সামনে রমজানুল মুবারক মাস, একটু আঁরাত্তুন রমজান মাসর ট্রেনিং, প্রশিক্ষণ, প্রস্তুতি লওয়ান দরকার আছে নে নাকি না? আল্লাহ কবুল গরক, বড় গরি হন না, আমিন। সালাতুন ইয়া چمک تجھ سے پاتے ہیں سب پانے والے، میرا دل بھی چمکا دے چمکانے والے۔ چمک تجھ سے پاتے ہیں سب پانے والے، میرا دل بھی چمکا دے چمکانے والے۔ সালাতুন ইয়া। تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشمِ عالم سے چھپ جانے والے، میرے چشمِ عالم سے چھپ جانے والے، چمک تجھ سے پاتے ہیں سب پانے والے، میرا دل بھی چمکا دے چمکانے والے۔ مرحبا یا۔ حرم کی زمیں اور قدم رکھ چلنا، ارے سر کا موقع ہے او جانے والے، ارے سر کا موقع ہے او جانے والے، چمک تجھ سے پاتے ہیں سب پانے والے، میرا دل بھی چمکا دے چمکانے والے، میرا دل بھی چمکا دے چمکانے والے۔ সালাতুন ইয়া। উগ্গুয়া হাম ন চলিবো, দুনু আইনতো হন। হদ্দে উগ্গুয়া হাম ন অইবো, দুনু আইনতো হন। খাদিম ভাইরে, হদ্দে অনরা ছাগল উগ্গুয়া কিয়ল্লা আইস্তা লাইগ্গন? আঁর মালেক সাব আজি হদ্দে ছাগল দুনু আনন ফরিবো। ইতারা হদ্দে বা, আঁরা তো কেবিন ঘরর ভিতর আছিলাম, ছাগল উগ্গুয়া আর উগ্গুয়া লই এমন ভাবে হইজ্জা দিয়ে দে, এডে মারামারি দি, দুশ মারিয়েরে ইবে উইবারে সাগরর মাঝে ফেলি দি, ফাঁস হাইয়ে মরি গিয়ই, আঁরা ইবারে সাগরর মাঝে রাখিয়েরে জীবিত ছাগল লই হুজুরর দরবারত আইস্যি দি। ইবা তো মরি গিয়ই, ইবা আঁরা হডে ফাইয়ুম, কেন গরি আইন্নুম, সাগরর মাঝে ফেলাই দি। খাদিমে দৌড়ে দৌড়ে যায়, আঁর মালেক শাহ বাজির কদম ধরি ফেইল্যি। হুজুর, এডে তো ছাগল দুয়ানে দে উগ্গা মরি গিয়ে বুলি হঅর। যিবা জীবিত আছে, ইবা অনর দরবারত আইন্যে দে। এন হইয়েরে হদ্দে, ন, ন, ছাগল যিবা ফেলি আইস্যি, ইবা আইন্তো হন, ইবা এডে আছে। এন হইয়েরে হাদেমে হদ্দে, তুঁয়ারা দেরি ন গরি আবার জাগা যিয়ানত ফেলি দিয়ো, যিয়ানদি নাইম্মো ইয়ানদি যঅ। এন ইতারা ওয়াফেস আইয়েরে দেখেদ্দে, ছাগল যিবা মরি গিল গই, সাগরর মাঝে ফেলি দিল, ইবা এনিয়া ইতারা যিয়ানদি নাইম্মে, ইয়ানদি জীবিত ছাগল ইবা ফা গিয়ে। বড় গরি হঅ, সুবহানাল্লাহ। এগুনরে আল্লাহর ওলি অবা। আল্লায় কেমন কারামত শারাফত দান গইজ্জে দে, কি রকম পাওয়ার দান গইজ্জে। এতাল্লাই আল্লাহর ওলি বইন্যে দে এবাদত গরি গরিয়েরে। আঁর বাবাজান কেবলা, এইভাবে আল্লাহর ওলি অলর জীবনী ফরি চাইবন দে। ইতারা নফল এবাদত গইজ্জে, দিনের বেলায় রোজা রাইক্যে, রাতিয়া চোগরে ঘুম ন দে, ফিঠিয়ানরে বিছনা ন দেহায়। সারা রাত এবাদত গইজ্জে দে, গভীর রজনীতে সিজদাত ফরিয়েরে আল্লাহর দরবারর মাঝে হাইন্দে। তারা দুনিয়া ন চায়, আখিরাত চায় দে। আঁর দয়াল নবীর চেহারা মুবারক কেন গরি ফঁর গইজ্জুম, আঁর নবীরে কিভাবে খুশি গইজ্জুম, রসুলর রেজামন্দি, আঁর নবীর সন্তুষ্টি চায় দে। এই জগতত আশেক রসুল আল্লাহর ওলি অল, বড় গরি হন সুবহানাল্লাহ। আঁরাত্তুন এবাদত লাইবো নাকি ন লাইবো? এতাল্লাই নিজর নফসর লইয়েরে জিহাদ গরন গই অবা। এরে ঠান্ডার মৌসুম, ফজরর আজান দিলে অনরে হইবো দিয়া, আরামর হম্বল হঁত্তে ফেলার দে, আরো কিছুক্ষণ ঘুম যঅ না। কিন্তু অনে হতায়ান ধরিয়েরে ঘুম যাইতে লাইগ্যন। শতানে অনরে ওয়াসওয়াসা দের। 8টা, 9টা, 10টা বাজে ঘুমত্তুন উইট্টে লাইগ্যন দে। এতাল্লাই একটু গরি নিজর আদালত বিবেক দিয়েরে রিসার্চ গরিবন, গবেষণা গরিবন। অনর ঘরর দরজা খুইলতে লাইগ্যন দে দিনর 8টা বাজে। কিন্তু 8টার আগদিও অনর ঘরর দুয়ারর মাঝে মালাকুল মউত আইত ফারে নাকি ন ফারে? এতাল্লাই মদিনা শরীফত আঁর হায়াতুন নবী, জিন্দা নবী, ফজরর নামাজ আদায় গরিয়েরে চলাফিরা গইত্তো দে। যদি হনো এক্কান ঘরর দরজা বন্ধ দেখে দিয়ে, আঁর নবী হইতো দে, উম্মত, মনত রাইক্যো, আজরাইল ফেরেশতা একদিন তোঁয়ার ঘরর দুয়ারত আইবো। বড় গরি হন সুবহানাল্লাহ। আজিয়া মসজিদর বারান্দার মাঝে রাখি দিয়ো দে মউতর হাইট্টি। ইয়ান চাই চাইয়েরে মউতর হতা স্মরণ গরো গই। কবরস্থানত যাইয়েরে জিয়ারত গরিবা, আখেরাতর হতা স্মরণ অইবো। এডে শুই রইয়ে অনর মুহাব্বতর মা বাফ, মুহাব্বতর ভাই বোন, দাদা দাদি, নানা নানি, হত হাবিল হাবিল দামি দামি মানুষ আজিয়া কবরে হজম গরি ফেলাইয়ে দে, মেডিয়ে হাই ফেলাইয়ে দে। ও পর্দানশীন মা খালা মা বইনল, অনরাত্তুন বড় দামি দামি রাজার রানী শাহজাদি কবরর মাঝে ফরি রইয়ে। আঁত্তুন অনত্তুন এত সুন্দর দুনিয়াদারি বিয়াগ্গিন ছাড়িয়েরে ওই বাঁশ বাগানত ফইর ফারর ডিগির ফারর মাঝে কবরর মাঝে যন গই ফরিবো। ومن ورائهم برزخ إلى يوم يبعثون. কিয়ামত উঠা পর্যন্ত টনকি টন মনকি মন মাটি বুগর উঅর লই হাইল্লা গা বসবাস গরা ফরিবো দে। ও ভাই, কেন গরি থাইক্যো ওই অন্ধকার কবরর মাঝে? অনর সাথে কবরর সম্বল, কবরর সামান আছে কি? অনত্তুন টিঁয়া ফইসা আতত্তুন হমি গেলে গই, ইয়ান টেনশন লাগে, চিন্তা লাগে। আজি অনত্তুন যে কবরর সামান নাই, কবরর সম্বল নাই, ইয়ান লইয়েরে অনত্তুন হনো টেনশন নাই। অনেক ভাইঅল দিন দিন যে হায়াত হমি যার গই, 40 বছর, 50 বছর, 60 বছর বয়স অইয়ে দে। আচ্ছা, আচ্ছা, আঁত্তুন কেন কবরত যন গই ফরিবো ফাল্লা। ইয়ান লইয়েরে হনো আফসোস ন গরে, ইয়ান লই হনো চিন্তা ন গরে, টেনশন ন গরে। ও ভাই, হনো উগ্গা মানুষত্তুন হঠাৎ গরি টিঁয়া ফইসা আতত্তুন হমি গেল গই, ইয়ান লই টেনশন গরদ্দে ন না? হায়াত হমি যার গই দে, অনত্তুন কবরত যন গই ফরিবো দে, ইয়ান লই কেনে চিন্তা নাই, অনত্তুন টেনশন নাই? কিয়র কিয় নয়, অনর ফোয়ারে আঁর ফোয়ারে হনিকিয়া ন যাইবো। হাইল্লাগা থাকন ফরিবো দে অন্ধকার কবরর মাঝে। যারা আল্লাহর নেককার বান্দা বইন্যে, আল্লাহর ওলি বইন্যে, ইতারাল্লাই কবরর মাঝে টেনশন নাই। ইন্নামাল কবরু রাউদাতুম মির রিয়াদিল জান্নাহ। আল্লায়ে নেককার মানুষ অলর কবর ইবারে জান্নাতর বাগানে পরিণত গরি দেয়। বড় গরি হন সুবহানাল্লাহ। কি রকম খোদারে ভয় গইজ্জে, আল্লাহরে ডরাই। বিশ্ববিখ্যাত আল্লাহর ওলি হযরতে ইউসুফ ইবনে হুসাইন রহমাতুল্লাহি তাআলা আলাইহি আরব দেশত গিয়ে দে অবা, এডে আমির আরব, আমিরর ঘরর মাঝে মেহমান বইন্যি। হদ্দে আঁরা হানা ফিনা শেষ গইল্লাম, আমিরর যিবা সুন্দরী রমণী আছিল, ইবা এনে ঘরর ভিতরত্তুন হযরত ইউসুফ ইবনে হুসাইন রহমাতুল্লাহি তাআলা আলাইহি, ইবা আছিল দে সাহেবে জামাল, মানুষ বেশি সুন্দর আছিল, এলম এতিন আছিল বা, বড় আলেম আছিল। ওই সুন্দরী রমণী হুজুররে দেখত মাত্র আসক্ত অইয়েনে সামনে চলি আইস্যি। হযরতে ইউসুফ ইবনে হুসাইন ইন্না লিল্লাহ হইয়েনে এমন ভাবে আল্লাহু আকবর হই ঘরত্তুন বাইর গিয়ই, সামনে যাইতে যাইতে একেবারে অনেক দূরে গিয়ই, পিছনে এইভাবে চঅনর ফরে দেখা যার ওই মহিলা ইবার হনো ছায়া ফইজ্জন্ত আকার আকৃতি দেখা ন যার। এবার হযরত ইউসুফ ইবনে হুসাইন আল্লাহর দরবারর মাঝে শুকরিয়া জ্ঞাপন গইজ্জে। ও আল্লাহ, অনে আঁরে আজিয়া বাঁচাই লইয়ন দে। এই রকম চোগর এক্কান অফরাধ, চোগর এক্কান গুনাহ ফইজ্জন্ত আল্লাহর ওলি অলে ন গরে দে। কবিরা গুনাহ দূরর হতা, আঁড়ি যাইবার সময়দি সগিরা গুনাহত্তুন ফইজ্জন্ত বাঁচিবাল্লা চেষ্টা গইজ্জে, বাঁচি দেইক্যে দে। এগুন আল্লাহর ওলি ন না? হযরত ইউসুফ ইবনে হুসাইন ওই জাগার মাঝে যঅনর ফরে যখন দিনর আলো শেষ অই আঁধারি নামি আইস্যি, ও আল্লাহ, আঁই হডে যাইয়ুম, ইয়ানদি রাইত খতম গরিয়েরে সকাল টাইমে আবার রওয়ানা দিয়ুম দেরি। ওই জাগার মাঝে বই বই আল্লাহর এবাদত গরের, এশার নামাজ ফরিয়েরে দরুদ শরীফ ফইত্তে ফইত্তে হুজুরর চোগর মাঝে ঘুম আগিয়ই। হঠাৎ গরি খাবত দেখেদ্দে, স্বপ্নত দেখেদ্দে, এই রকম এক্কান মাহফিল চলের। মঞ্চর মাঝে হুজুর তানার মতো একজন নুরানি সুরতর মানুষ, আর হাজার হাজার শ্রোতা সামনে বই রইয়ে। হযরতে ইউসুফ ইবনে হুসাইন রহমাতুল্লাহি তাআলা আলাইহি এত সুন্দর এক্কান মাহফিল মজলিস দেখনর ফরে আস্তে আস্তে কদম মারি মারি জাগা ইয়ানত আইয়েনে আল্লাহর বান্দা এগুনত্তুন জিজ্ঞাসা গরের, "ও ভাই, অনরার পরিচয় কি? এডে মাহফিল চলেদ্দে, মঞ্চর মাঝে বই রইয়ে দে, ওয়াইজ গরেদ্দে ইবা হন, এবং অনরার পরিচয় কি? আঁই তো আগে হনোদিন ন দেখি, বক্তাও ন চিনির, শ্রোতাও ন চিনির। ইক্কিনি আঁরে পরিচয় দঅন চাই।" ইতারা হদ্দে, ইউসুফ ইবনে হুসাইন, আঁরা তো ইনসান জাতি নয়, আঁরা মানুষ নয়, আঁরা অইলাম দে আল্লাহর নুরি জগতর নুরি ফেরেশতা। বড় গরি হন সুবহানাল্লাহ। অনরা ফেরেশতা নাকি? হদ্দে জি। তো কিয়াল্লা আইস্যন দে? মঞ্চর মাঝে বই রইয়ে দে, ইবা হন হইত্তারন নি? আল্লাহর নবী হযরত ইউসুফ আলাইহিস সালাতু ওয়াস সালাম। ও মা, ইউসুফ নবী? হদ্দে জি। কিয়াল্লা আইস্যে দে? হদ্দে এডে আরবর দুনিয়ার জমিনর মাঝে আল্লাহর উগ্গো নেককার বান্দা আছে, ইবার নাম অইয়ে দে ইউসুফ ইবনে হুসাইন। আল্লায় আঁরারে ফাটাইয়ে দে, ইউসুফ নবীরে ফাটাইয়ে দে ইউসুফ ইবনে হুসাইন লই মুলাকাত গরিবাল্লাই, সাক্ষাৎ গরিবাল্লাই, দেহা গরিবাল্লাই। দেইক্কোনি অবা, আল্লাহর ওলি অল জমিনর মাঝে চলাফিরা গইল্লো, ইতারার সম্পর্ক আসমানর মাঝে। আঁর খোদা কেন গরি কবুল গইজ্জে চঅন। ও ফেরেশতা, তুঁয়ারা আইস্যো দে, ইউসুফ ইবনে হুসাইন লই মুলাকাত গরিবার লাই। ইউসুফ নবীরে আল্লায় ফাটাইয়ে দে ইউসুফ ইবনে হুসাইন লই সাক্ষাৎ গরিবার লাই। হদ্দে জি, ইবা অনরা ন চিনন না? এন হতে দেরি, মঞ্চত্তুন ইশারা গরি দি ইউসুফ আলাইহিস সালামে, ও ফেরেশতা, অনরার সামনে যিবা আইস্যি, ইবারে মঞ্চর মাঝে তুলো। এন হইয়েরে ধরি ধরি মঞ্চর মাঝে যখন তুলি দি, ইউসুফ আলাইহিস সালামে ইবারে বুকুত বাজাই লইয়ে, ও ইউসুফ ইবনে হুসাইন, আঁর খোদা আঁরে ফাটাইয়ে দে অনরে ধন্যবাদ জানাইবার লাই, অনর লই মুলাকাত গরি, সাক্ষাৎ গরি, ইক্কিনি অনর হাছে আইবার লাই আঁর খোদা হুকুম গইজ্জে দে। ও ইউসুফ আলাইহিস সালাম, অনে একজন আল্লাহর নবী, আঁই একজন সামান্য মানুষ, আঁই একজন সাধারণ মানুষ, আঁর লই মুলাকাত গরিবার লাই আঁর খোদা অনরে দুনিয়ার জমিনত ফাটাই দিয়ে দে। আঁর ভিতরে এমন গুণাগুণ কি আছে? ও ইউসুফ ইবনে হুসাইন, কিছুক্ষণ আগে অনে আরব দেশর মাঝে আমিরর ঘরর মাঝে মেহমান বইন্যন দে, ওই আমিরর সুন্দরী রমণী অনর সামনে যখন চলি আইস্যে, অনে গুনাত্তুন বাইচ্চন দে, এনে দ্রুত ঘরত্তুন বাইর অইয়েরে মহিলা ইবার দিকে ন যন, আল্লাহর দিকে আই গিয়ন গই। আল্লাহ পাক রব্বুল আলামিন আঁই ইউসুফ নবীরে ডাক মারি হদ্দে, ও ইউসুফ আলাইহিস সালাম, আসমানর নিচে জমিনর উপরে কি এমন ঘটনা ঘইট্যে চন? ও খোদা, কি রকম ঘটনা? হদ্দে এক সময় অনরে বিবি জুলেখা যখন সামনে আইবাল্লা হইয়্যে, ও ইউসুফ আলাইহিস সালাম, অনে জুলেখার হাছে ন যাইয়েরে দুঁরি দুঁরি আই গেলন গই দে আঁই খোদার হাছে। আজিয়া অনর নামে নাম, ইবার নাম ইউসুফ ইবনে হুসাইন, ইবা আঁর হাবিবর গোলাম, আঁর বন্ধুর একজন উম্মত, আশেকে রসুল। ইবা আজিয়া আরব দেশর মাঝে এই রকম গুনাত্তুন বাঁচি আইস্যে দে। আল্লাহর ওলি অলত্তুন হদি তাকওয়া, আল্লাহর ভয় খোদার ডর ইয়ান অন্তরত আছে চন বা। মাইয়াফুয়া ইবার সামনে ফইজ্জন্ত ন যায়, এনে পলায়ন গরিয়েরে চলি আইস্যে। ও ইউসুফ আলাইহিস সালাম, অনে দুনিয়ার জমিনত যাইয়েরে ইউসুফ ইবনে হুসাইনরে এক্কান বেশারত দিয়াইয়ন, সুসংবাদ দিয়াইয়ন, আঁই খোদা ইবারে কবুল গরি ফেলাই। বড় গরি সুবহানাল্লাহ। আঁই খোদা ইবারে কবুল গইজ্জি। কেনে সুসংবাদ দ? ও ইউসুফ ইবনে হুসাইন, আঁরা আইস্যি দে অনরে সুসংবাদ দিবার লাই। অনরে আল্লায় কবুল গইজ্জে। অনে এডে ন থাকি এই মুহূর্তে মিশরর দিকে রওয়ানা দন। হদ্দে হুজুর, কিয়া? হদ্দে মিশরর মাঝে উগ্গো বর্তমান জমানার গাউস আছে, যার নাম হলো হযরতে জুন্নুন মিসরি রহমাতুল্লাহি তাআলা আলাইহি। অনে মিশরর জমিনত যন, ইবার মুরিদ বনিবন। আল্লায় ইবারে ইসমে আজম দান গইজ্জে, ইবার হাছে যাইয়েরে ইসমে আজম অনে শিখি লইবন। হযরত ইউসুফ ইবনে হুসাইন এনে খাব ইয়ান দেখি, স্বপ্ন ইয়ান দেখি, আর দেরি ন গরে। হঠাৎ গরিয়েরে স্বপ্ন যখন ভাঙ্গি ঘুমত্তুন জাগ্রত অই, চোগর হোনদি ফানি ছাড়ি দি, হাঁদি হাঁদি আরব দেশত্তুন মিশরর দিকে রওয়ানা দি। বড় গরি হ, সুবহানাল্লাহ, মারহাবা ইয়া। জি, জি, আর হই দিলে তো টাইম অবা। পিয়ারা হাজিরিন, আঁর সময় শেষ অবা। তো আঁই হইতাম চাইলাম দে, হযরত ইউসুফ ইবনে হুসাইন, আল্লাহর ওলি অল, ইতারাত্তুন আল্লাহর ভয় তাকওয়া আছে না নাকি নাই? এবাদত গইজ্জে নাকি ন গরে? এবাদত গইজ্জে, মিশরর জমিনত যাই হযরতে জুন্নুন মিসরির লই মুলাকাত গইজ্জে, সাক্ষাৎ গইজ্জে, হুজুরর মুরিদ বইন্যে, অনেক লম্বা হতা অবা। তো আল্লাহর ওলি অলে এই বাবা আল্লাহরে রাজি গইজ্জে, আঁর নবীরে রাজি গইজ্জে। তো আঁই অনুরোধ গইজ্জুম দে, মালেক শাহ বাজির জীবনী যখন আঁরে হইবাল্লা কেবলা হইয়্যি, তো আঁর বাবাজান কেবলা গাউসে মুখতার, আঁর মালেক শাহ বাজি, এইভাবে যত আল্লাহর ওলি অল দুনিয়ার জমিনত গেইয়্যই, আছে, বেলায়েতর দরজা খোলা অবা। এতাল্লাই আঁরার মা খালা মা বইন অল অনুরোধ গইজ্জুম দে, পর্দা সহকারে জীবন যাপন গরন। অ ভাই অল, হালাল হারাম পার্থক্য গরি চলন। মা বাপ দুনোজন নেককার বনিলে, এডে আল্লাহ এহনো ফইয্যন্ত নেককার ফোয়া দিবো, নেককার সন্তান দিবো। অনর বংশরে, সমাজরে, দেশরে ফোঁয়ার গরিবো দে, আলোকিত গরিবো দে। এরকম সন্তান দিত ফারে নাকি ন ফারে? আল্লাহ পাক রব্বুল আলামিন আঁরা বিয়াগ্গুনরে কবুল গরক, বড় গরি হন না আমিন। আজিয়ার মাহফিলর আয়োজন গইজ্জে দে কমিটির ভাই অলর ব্যবসা মাই তরক্কি দক, তানার মহব্বতর মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজনর জীবনর গুনার খাতা মাফ গরি দক এবং তানারা প্রত্যেক বছর এই মাহফিল চালু রাখিত ফারে ফান, ব্যবসার মধ্যে অফুরন্ত বরকত দান গরক, কোটি কোটি টাকার মালিক বানাই দক, ডঁর গরি হন না আমিন। وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله.